জয় রাধা মাধব কুঞ্জ বিহারী, জয় গোপী জন বল্লভ গিরিবরধারী, যশোদানন্দন ব্রজ জন রঞ্জন যমুনা তীরা বনচারী, জয় যমুনা তীর বনচারী, জয় কুঞ্জ বিহারী, জয় রাধা মাধব কুঞ্জ বিহারী, জয় শ্রী কৃষ্ণ চৈতন্য প্রভু নিত্যানন্দ, শ্রী অদ্বৈত গদাধর শিবাসাদি গৌর ভক্তবৃন্দ। হরে কৃষ্ণ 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 হরে হরে, হরে রাম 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 হরে হরে, জয় শ্রী কৃষ্ণ চৈতন্য প্রভু নিত্যানন্দ, শ্রী অদ্বৈত গদাধর শিবাসাদি গৌর ভক্তবৃন্দ। নমঃ বিষ্ণুপদায় কৃষ্ণপ্রেষ্ঠায় ভূতলে, শ্রীমতে ভক্তি বেদান্ত স্বামিনীতি নামিনে, নমস্তে সরস্বতী দেবে গৌরবাণী প্রচারিণে, নির্বিশেষ শূন্যবাদী পশ্চাৎ দেশতারিণে। ওম নমো ভগবতে বাসুদেবায়, ওম নমো ভগবতে বাসুদেবায়, ওম নমো ভগবতে বাসুদেবায়, ওম নমো ভগবতে বাসুদেবায়, ওম নমো ভগবতে বাসুদেবায়। নারায়ণং নমস্কৃত্যং নরং চৈব নরোত্তমং দেবীং সরস্বতীং ব্যাসং ততো জয়মুদীরয়েৎ। নষ্টপ্রায়েষু অভদ্রেষু নিত্যং ভগবত সেবয়া, ভগবতে উত্তম শ্লোকে ভক্তির্ভবতি নৈষ্ঠিকী। মূকং করোতি বাচলপং লঙ্ঘয়তে গিরিং যৎকৃপাতমহং বন্দে পরমানন্দমাধবম। হরি ওম তৎসৎ। শ্রী শ্রী নৃসিংহদেব ভগবানের অষ্টতর শতনাম আজ আমরা শ্রবণ করব। তো সকলে মনে মনে বলবেন এবং আমার সঙ্গে সঙ্গে বলার চেষ্টা করবেন। ওম নরসিংহায় নমঃ, ওম মহাসিংহায় নমঃ, ওম দিব্যসিংহায় নমঃ, ওম মহাবলায় নমঃ, ওম উগ্রসিংহায় নমঃ, ওম মহাদেবায় নমঃ, ওম স্তম্ভজায় নমঃ, ওম উগ্রলোচনায় নমঃ, ওম রুদ্রায় নমঃ, ওম সর্বোদ্ভূতায় নমঃ, ওম শ্রীমানায় নমঃ, ওম যোগানন্দায় নমঃ, ওম ত্রিবিক্রমায় নমঃ, ওম হারিণে নমঃ, ওম কলহলায় নমঃ, ওম চক্রিণে নমঃ, ওম বিজয়ায় নমঃ, ওম জয়বর্ধনায় নমঃ, ওম পঞ্চননায় নমঃ, ওম পরম ব্রহ্মায় নমঃ, ওম অঘরায় নমঃ, ওম ঘোর বিক্রমায় নমঃ, ওম জলন্মুখায় নমঃ, ওম জলমলিনে নমঃ, ওম মহাজলায় নমঃ, ওম মহাপ্রভায় নমঃ, ওম নীতিলক্ষায় নমঃ, ওম সহস্রলক্ষায় নমঃ, ওম দুর্নিরীক্ষায় নমঃ, ওম প্রজাপতায় নমঃ, ওম মহাদংষ্ট্রায় নমঃ, ওম মহাদংষ্ট্রায় নমঃ, ওম যুদ্ধপ্রজ্ঞায় নমঃ, ওম চন্দ্রকপিনে নমঃ, ওম সদাশিবায় নমঃ, ওম হিরণ্যকশিপধ্বংসিনে নমঃ, ওম দৈত্যদানবভঞ্জনায় নমঃ, ওম গুণভদ্রায় নমঃ, ওম মহাভদ্রায় নমঃ, ওম বলভদ্রায় নমঃ, ওম সুভদ্রাকায় নমঃ, ওম করলায় নমঃ, ওম বিকরালায় নমঃ, ওম বিতর্কায় নমঃ, ওম সর্বকর্তিকায় নমঃ, ওম শিশুমারায় নমঃ, ওম ত্রিলোকাত্মায় নমঃ, ওম ঈশ্বরায় নমঃ, ওম সর্বেশ্বরায় নমঃ, ওম বিভুয়ায় নমঃ,
ओम भैरव डम्बराय नमः। ओम दिव्याय नमः। ओम अच्युताय नमः। ओम कविने नमः। ओम माधवाय नमः। ओम अदखजाय नमः। ओम सर्वाय नमः। ओम वनमालिने नमः। ओम वरप्रदाय नमः। ओम विश्वम्भराय नमः। ओम अद्भुताय नमः। ओम भव्याय नमः। ओम श्री विष्णवे नमः। ओम पुरुषोत्तमाय नमः। ओम अनाघ अस्त्राय नमः। ओम नखास्त्राय नमः। ओम सूर्यज्योतिने नमः। ओम सुरेश्वराय नमः। ओम सहस्रबाहुवाय नमः। ओम सर्वयज्ञाय नमः। ओम सर्वसिद्धिप्रदायकाय नमः। ओम वज्रदंष्ट्राय नमः। ओम जलन्नाखाय नमः। ओम महानंदाय नमः। ओम परंतापाय नमः। ओम सर्वमंत्रकाय रूपाय नमः। ओम सर्वजंत्र वितरकाय नमः। ओम सर्वतंत्र आत्मकाय नमः। ओम अव्यक्ताय नमः। ओम सुव्यक्ताय नमः। ओम भक्तवत्सलाय नमः। ओम वैशाख शुक्ल अद्भुताय नमः। ओम शरणागत वत्सलाय नमः। ओम उदारो कीर्तिने नमः। ओम पुण्यात्माय नमः। ओम महात्माय नमः। ओम चंद्र विक्रमाय नमः। ओम वेदत्राय नमः। ओम प्रपूज्याय नमः। ओम भगवानाय नमः। ओम परमेश्वराय नमः। ओम वर्ष अंकाय नमः। ओम जगत व्यापिने नमः। ओम जगतमयाय नमः। ओम जगतपालाय नमः। ओम जगन्नाथाय नमः। ओम महाखागाय नमः। ओम द्विरूपभृतया नमः। ओम परमात्माय नमः। ओम परमज्योतिने नमः। ओम निर्गुणाय नमः। ओम केशरीने नमः। ओम परमतत्ताय नमः। ओम परमधामाय नमः। ओम सच्चिदानंद विग्रहाय नमः। ओम धीराय नमः। ओम लक्ष्मी नृसिंहाय नमः। ओम पोलात बालकाय नमः। ओम जय भक्ति विघ्न विनाशाय श्री नृसिंहदेव भगवान की जय। ओम यदक्षरं परिभ्रष्टं मात्रहीनं च यद् भवेत् पुण्यं भवतु तत्सर्वं तत्प्रसादात् सुरेश्वर। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। ओम नमो भगवते वासुदेवाय। श्री नृसिंहदेव भगवान की। हिताय गौर सीतानाथ प्रेमानंदे हरि।